여러분, 그리고 모두 뉴트리 OX 퀴즈쇼에 오신 것을 환영합니다. 모두 반가 진행자를 맡게 된 뉴트리 아이돌 희재번입니다. 지금부터 뉴트리 OX 퀴즈쇼를 시작하겠습니다. 다들 문제 맞추실 준비는 되셨나요? 되셨을 거라 믿고 퀴즈쇼의 룰을 설명드리겠습니다. 지금부터 잘 경청해 주시기 바랍니다. 첫 번째, 퀴즈를 시작할 때 각 라운드당 걸려있는 상금을 알려드리고 문제당 OX를 선택할 수 있는 시간을 말씀드립니다. 두 번째, 문제를 틀리시거나 선택 시간 내에 선택을 하지 못하거나 애매하게 중간에 서 계시는 분들도 이탈하시는 분들께서는 탈락 처리가 됩니다. 물론 반칙을 쓰시는 분들도 탈락으로 처리가 됩니다. 탈락되신 분들은 뒤에 있는 노란 의자에 착석해 주셔야 합니다. 세 번째, 라운드마다 주제가 정해져 있으며 총 5문제를 통해 살아남은 길드원들에게 라운드에 걸린 상금을 엠블럼을 하여 골드가 돌려줍니다. 네 번째, 라운드가 진행되는 중 5문제가 끝나기 전에 남아있는 인원이 적으면 그 라운드는 조기 종료될 수가 있습니다. 또 인원이 많을 시 추가 문제가 나가게 됩니다. 다섯 번째, 문제를 말할 때 최대한 조용히 해주셔야 하고 모든 문제는 한 번만 말씀드리며 귀 기울여주시기 바랍니다. 여섯 번째, 그리고 모든 상황은 녹화 중입니다. 아시겠죠? 다들 열심히 문제 맞춰주세요. 그럼 이제 일어나셔서 제 앞으로 모여주세요. 네, 준비되셨죠? OX 퀴즈는 1라운드부터 4라운드까지 진행되며 각 라운드당 문제는 총 5문제입니다. 그럼 1라운드 시작하겠습니다. 주제는 로스트 아크 관련 문제입니다. 상금은 2만 골입니다. 첫 번째 문제, 3초 드리겠습니다. 삼강 수류탄은 파티원의 행동 불가 이상 상태를 제거해준다. 3, 2, 1. 정답은 X입니다. 네, 맞추신 분들 축하드려요. 근데 문제가 너무 쉬웠나 보다. 어떻게 다 맞췄어? 만약에 여기서 이제 맞추지 못하시면 뒤에 노란 의자로 이동해 주셔야 합니다. 두 번째 문제, 3초 드리겠습니다. 암흑 수류탄과 빛나는 암흑 수류탄은 중첩이 된다. 3, 2, 1. 정답은 X입니다. 생각보다 저도 쉬운 문제라고 생각했는데 탈락처분이 나왔네요. 네, 뒤에 노란 의자로 가서 앉아주시면 됩니다. 암흑 수류탄과 빛나는 암흑 수류탄은 중첩이 되지 않습니다. 그러면 세 번째 문제, 3초 드리겠습니다. 로스트 아크 BGM 중 로맨틱 웹폰 작사가는 금강선이다. 3, 2, 1. 정답은 O입니다. 로맨틱 웹폰의 작사가는 금강선이 맞습니다. 2021년 로아원 뮤비 때 언급을 하셨어요. 생각보다 많이 맞추실 줄 알았는데 벌써 떨어지신 분들이 있으시네요. 그러면 네 번째 문제 4초 드리겠습니다. 모험에서 음식 중 베르니 브리스킷은 총 3번 익혀야 만들 수 있는 음식이다. 4, 3, 2, 1. 다 선택하셨죠? 정답은
X입니다! 베르니 브리스킷은 총 4번 익혀야 완성이 됩니다. 다들 내실을 열심히 하셔야 될 것 같아요. 자, 앞으로 모여주세요. 5번째 문제 5초 드리겠습니다. 현 욕망 공방명은 비아키스이고 파제로스 선화에 있던 전 욕망 공방장의 이름은 에피드나이다. 5, 4, 3, 2, 1. 정답은 5입니다. 비아키스의 배신으로 에피드나는 살해를 당해서 현 욕망 공방장인 비아키스가 된 거죠. 네, 이것으로 1라운드가 종료가 되었습니다. 맞추신 분들은 축하드리고요. 맞추신 분들 잠시 앞으로 나와주시겠어요? 네, 엠번을 해서 세 분께 나눠드리도록 하겠습니다. 축하합니다. 축하드려요. 근데 아직 라운드가 총 3개나 더 남아있기 때문에 여러분들 이제 상금을 못하신 분들도 기회가 아직 남아있습니다. 좌절하지 마시고 더 열심히 문제를 풀어주세요. 자, 이렇게 첫 번째 라운드가 종료되었는데요. 3분이나 서로 남으셨습니다. 이분들이 다음 라운드에 또 맞추면 또 상금을 얻으실 수 있는 거고요. 그러니까 여러분들이 더 잘 맞추셔야 되겠죠? 그러면 잠시 후에 2라운드 시작할 건데 다들 준비되셨죠? 그러면 2라운드 바로 시작하겠습니다. 주제는 잡지식입니다. 상금은 15,000불입니다. 2라운드에서는 모든 문제의 선택 시간을 3초로 통일하겠습니다. 문제 말씀드릴게요. 첫 번째 문제. 강아지 발에도 땀이 난다. 3, 2, 1. 정답은 X입니다. 뭐지? 정답은 X입니다. 강아지 발에는 땀샘이 없습니다. 탈락하신 분들 다 뒤로 가주시고요. 살아남으신 분이 지금 살아남으신 분이 방금님? 방금님 혼자 남으신 건가요? 맞나요? 그러네요. 그러면 방금님은 상금을 다 가지시는 걸로 하고 재미로 다시 한번 하겠습니다. 상금 없이. 여러분들 괜찮죠? 그래도 저희가 준비한 문제가 있어가지고 방금님 정말 축하드립니다. 15,000원 혼자 독식하셨어요. 다들 이거 여기서 이렇게 틀릴 줄 몰랐어요. 좀 그래도 반 갈리지 않을까 해서 문제를 이렇게 준비했는데 방금님 정말 축하드리고 그러면 두 번째 문제 말씀드리겠습니다. 늑대는 객과, 호랑이는 고양이과의 소통과. 3, 2, 1. 정답은 5입니다. 요거를 앞에 냈어였나? 세 번째 문제 말씀드릴게요. 딸기는 장미과에 속한다. 3, 2, 1. 정답은 5입니다. 탈락하신 분들은 다 의자에 앉아주세요. 탈락하신 분들은 다 의자에 앉아주세요. 네 번째 문제. 단무지는
중국이 처음으로 만든 음식이다. 스트로를 안 샜구나. 죄송해요. 정답은 X입니다. 네. 단무지는 중국에서 처음 만든 게 아니고 일본에서 처음 만들었습니다. 5번째 문제. 새는 뒤로 날 수 있다. 3, 2, 1. 정답은 5입니다. 새는 뒤로 날 수가 있습니다. 네, 이렇게 좀 상식 아닌 약간 진짜 잡지식 같은 문제들이었고요. 2라운드에서 상금을 타게 되신 방금님 축하드립니다. 축하드려요. 괜찮아요. 아직 3라운드, 4라운드가 남아있거든요. 다들 이제 제 앞으로 모여주세요. 그래도 3라운드 주제는 로스트아크 관련 문제가 나올 거예요. 그래서 여러분이 좀 맞추지 않을까 싶은데 이것도 좀 헷갈리는 문제들이 좀 많이 있을 것 같긴 해요. 그러면 3라운드 시작하겠습니다. 주제는 로스트아크 관련 문제입니다. 상금은 15,000불입니다. 첫 번째 문제 3초 드리겠습니다. 진군의 깃발 이동 속도 증가량은 신속의 로그와 같다. 3, 2, 1. 정답은 X입니다. 진군은 20%고 신속의 로그는 40%입니다. 틀리신 분들은 뒤에 가서 착석해 주시기 바랍니다. 두 번째 문제 3초 드리겠습니다. 무언가를 위한 만찬은 연구 혹은 제작하기 위한 영지 요구 레벨은 15레벨이다. 3, 2, 1. 정답은 X입니다. 15레벨이 아니고 10레벨입니다, 여러분. 이게 어떻게 된 거예요, 대체? 영지 만능이 뭔가 못 맞추는 문제. 이럴수가. 지금 몇 분 남으신 거죠, 혹시? 몰빵 가져 나왔죠? 오케이. 어린 나왔습니다. 다음 라운드. 그러면은 문제를 드리도록 하겠습니다. 세 번째 문제 5초 드리겠습니다. 영지에서 풀 수 있는 나무의 개수는 무조건 15그루이다. 5, 4, 3, 2, 1. 이렇게 두 분이 갈리네요. 여기서 확정이 되는 것인가. 정답은 X입니다. 이니시아님 축하드려요. 무조건 15그루가 아니고 영지 레벨에 따라서 캘 수 있는 나무가 달라집니다. 원래 두 문제가 남았는데 들어보시겠어요? 나머지 두 문제 한번 풀어보시겠어요? 앞으로 오세요, 다들 앞으로 모여주세요. 틀리면 몰수. 틀리면 몰수. 그거는 아닌 걸로. 최종 1인이 나왔기 때문에 그래서 문제 드리도록 하겠습니다. 네 번째 문제 3초 드리겠습니다. 노아의 론 중 출혈류는 시너지 효과를 받는다. 3, 2, 1. 이게 반반이 걸리네요. 정답은 5입니다. 틀리신 분들 괜찮아요. 앞으로 기억하면 되니까요. 그러면 다섯 번째 문제 4초 드리겠습니다. 아르고스의 출시일은
2026 9월 16일이다. 4, 3, 2, 1. 정답은 5입니다. 재작년에 출시한 게 맞습니다. 저는 여기서 우르르 떨어질 줄 알고 생각을 했는데 예상 외로 네, 결과가 너무 재밌게 나왔네요. 다들 잘 즐기시고 계신가요? 이제 막 3라운드가 끝나서 아직도 획득을 못하신 분들 아직 마지막 기회가 있습니다. 근데 마지막 기회는 정말 공평하게도 주제가 찍기입니다. 공평하죠? 지식이 없어도 돼요. 그냥 끌리는 대로 하는 거야. 자, 그러면 제 앞으로 와주시길 바랍니다. 준비되셨나요? 마지막 라운드인 만큼 화이팅! 자, 마지막 4라운드 하겠습니다. 주제는 찍기입니다. 상금은 15,000불입니다. 4라운드에서는 모든 문제 선택 시간을 5초로 통일시키겠습니다. 첫 번째 문제. 유토리 헬스필드인 유토리 노조 사무소는 서포 캐릭만 받고 있다. 5, 4, 3, 2, 1. 정답은 5입니다. 정말 서포 캐릭만 바꾸고 있습니다. 근데 이 문제는 길드 관련 문제였기 때문에 탈락하신 분들은 다음 문제를 다시 풀 수 있도록 기회를 드리겠습니다. 다시 앞으로 나와주세요. 다들 잘 기억하시고 나중에 서포 캐릭터에 길드 넣고 싶다. 그러면은 유토리 노조 사무소로 신청을 넣으시면 되십니다. 많이 신청해주세요. 그러면 여러분들 준비되셨죠? 자, 다음 문제 드리겠습니다. 두 번째 문제. 드버버의 버즈 라이브 케이스는 핑크색이다. 5, 4, 3, 2, 1. 정말 찍기죠? 이거는 정말 찍기죠? 아, 반만 달렸네요. 정답은! 지금 이동하시면 안 되십니다. 정답은 5입니다. 제작자들 나가는 거 보고 나가세요. 디버버님의 버즈 라이브 케이스는 핑크색이 맞습니다. 인증도 가능하고요. 나중에 개인적으로 디버버님께 물어보시거나 뭐 사진을 받으실 수도 있으세요. 자, 그러면 다음 문제 드리겠습니다. 세 번째 문제. 비공건님이 가장 좋아하는 과일은 용과이다. 5, 4, 3, 2, 1. 정답은 X입니다. 맞추신 분들 축하드려요. 비공건님이 가장 좋아하는 과일은 레몬이라고 합니다. 다들 관심을 조금이라도 가졌으면 알 수 있어요. 다음 문제 내도록 하겠습니다. 레몬건 뭐야? 다음 문제 내도록 할게요. 네 번째 문제. 이즈건님의 방에는 피카츄가 총 11마리 있다. 5, 4, 3, 2, 1. 정답은요? X입니다. 제 방에는 피카츄가 16마리 있고요. 앞으로 더 늘어날 예정이고요. 맞추신 분들 축하드려요. 자, 마지막 문제 내도록 하겠습니다.
5번째 문제. 진아입니다. 님은 청년 다방 메뉴 중 차돌 떡볶이 메뉴를 가장 좋아한다. 5, 4, 3, 2, 1. 정답은 5입니다. 진아님은 청년다방 메뉴 중 차돌 떡볶이 메뉴를 가장 좋아한다고 합니다. 아, 탈락하신 분들 너무 아쉬워요. 살아남으신 분들 제 앞으로 와주시기 바랍니다. 3분이나 살아남으셨어요? 아, 솔직히 중간에 하다가 다 탈락하거나 아니면은 너무 많이 살아남아서 추가 문제를 더 준비를 할까 생각을 했었는데 생각보다 시간이 일찍 끝나서 추가 문제를 내도록 할 건데 그 전에 살아남으신 3분 축하드립니다. 추후에 상금은 5편으로 달성해 드리도록 하겠습니다. 축하드려요. 축하드려요. 그리고 사실 여러분들이 너무 잘 맞춰서 다 살아남으실까봐 제가 추가 문제를 라운드당 3개씩 더 준비를 했어요. 그래서 시간이 좀 남아서 제가 문제를 더 내도 될까요? 내도 될까요? 골드는 안 드려요. 골드는 안 드리고 문제만 맞추는 거예요. 근데 의외로 알면 좋은 꿀팁들 약간 이런 문제로 준비를 했습니다. 그래서 문제 그러면은 제가 내도록 한번 해볼게요. 앞으로 나와주시겠어요? 이 주제가 로스트 아트 문제였죠? 제가 추가 문제 준비한 거 한번 내보도록 하겠습니다. 첫 번째 추가 문제. 한우 군단장 발탄 레이드 중 이 네임드 발탄의 파괴 수치는 46이다. 다 선택하셨나요? 다 선택하셨죠? 자, 움직이시면 안 됩니다. 정답은 X입니다. 46이 아니고 45입니다. 아, 여러분들 보통 한번 보지 않나요? 아, 뭐 틀릴 수도 있죠. 뭐 그럴 수도 있죠. 오늘부터 기억하기로 합시다. 두 번째 추가 문제. 아드로핀 물약은 생명력 20% 감소하는 대신 10초간 공격력 40% 증가하고 이동 및 공속이 10% 증가한다. 정답은 X입니다. 아드로핀 물약 생명력은 25% 감소, 10초간 공격력 30%, 공이속 20% 증가한다 했습니다. 기억해주세요. 빨리 저도 딱 기억하려고요. 그리고 세 번째 추가 문제. 세구비 35각의 아투피 플러스 증가율은 0.14%이다. 자, 이동하셨나요? 정답은 5입니다. 0.14%가 맞습니다. 틀리신 분들 너무 아쉽습니다. 다음부터 기억할 수 있겠죠? 이게 1라운드 추가 문제였고요. 2라운드 추가 문제를 위해 다들 앞으로 나와주세요. 이 라운드의 주제는 잡지식이었죠? 근데 진짜 잡지식 같은 문제도 나와가지고 제가 이제 내도록 하겠습니다. 첫 번째 추가 문제.
코끼리는 점프를 할 수 있다. 정답은 X입니다. 코끼리는 점프를 할 수 없는 유일한 포유류라고 합니다. 아마 너무 몸의 무게 약간 그런 중심 때문에 점프를 할 수 없는 거니까. 두버거님이 뭐 흥분하셨다고요? 맞나요? 아닌가봐요. 우선 계속 문제 내보도록 할게요. 세 번째 추가 문제. 하이힐을 많이 신으면 다리가 길어진다. 왜다 물음표야? 정답은 X입니다. 하이힐을 많이 신으면 중력 때문에 다리가 짧아진다고 합니다. 다리가 유지되는 것도 아니야. 그냥 짧아진대요. 그렇다고 합니다. 그리고 자, 다시 답을 앞으로 나와주시겠어요? 세 번째 3라운드 모아 주제로 준비했던 세 개의 추가 문제입니다. 첫 번째 추가 문제, 유물, 생활도구의 기본 보상 추가 획득률 최대치는 40이다. 정답은 X입니다. 40이 아니라 50입니다. 많이 떨어지셨네요. 많이 떨어지셨네요. 두 번째 문제. 기아 하드 난이도 총 체력은 30억 9,661만 5,841이다. 선택하셨나요? 정답은 5입니다. 제가 숫자 틀렸나요? 기아 하드 난이도 총 체력은 30억 9,661만 5,841이 맞습니다. 맞다고요? 흔들렸네. 틀린 줄 알고 흔들렸네. 근데 저도 이거는 모르는 문제라서. 보통 비아크스 잡을 때 체력을 숫자를 보고서 잡진 않잖아요. 주로 보지. 그리고 세 번째 추가 문제. 로스트아크 내에서 얻을 수 있는 능력치 증가 물약은 535이다. 정답은 5입니다. 535가 맞고요. 이거는 진짜 여러분들이 많이 남았을 때 너무 많이 나오면 또 좀 그러니까 좀 어려운 문제를 준비를 했었어요. 그리고 이게 방금 한 게 3라운드 문제였고 이제 4라운드 문제 준비한 거를 한번 해보도록 할게요. 앞으로 모여주세요. 앞으로 모여주세요. 네, 그러면 문제 주제는 찍기이고요. 정말 어려운 찍기가 될 것 같은데요. 첫 번째 추가 문제 내도록 하겠습니다. 떡도갈님은 국밥에 달턴이 20살 시절 마블링 좋은 삼겹살을 추가하면 맛있을 것 같다고 생각한다! 정답은 X입니다. 생각보다 정상적인 생각을 하셨어요. 달턴은 좀 아니라고 하셨어요. 네, 그러면 두 번째 추가 문제. 희질건님의 모아 캐릭터 피부색 코드는 B, C, E, B, F, F이다.
왜 그 물음표가 안 나와? 정답은 5입니다. 서양 푸른색에 가까운 BCEDFF가 맞습니다. 다들 제 피부색이 보여주면 따라해 보시면요. 그러면 세 번째 문제, 세 번째 추가 문제. 하프모님은 마카롱을 좋아한다. 정답은 X입니다. 마카롱을 안 좋아하세요. 아직까지 많이 남으신 분들 축하드려요. 비록 상금은 없지만 뿌듯함을 얻어가시기 바랍니다. 여기까지가 이제 준비한 문제였고요. 라운드당 생존하신 분들은 정말 너무 축하드리고 상금은 추후에 보내드리도록 하겠습니다. 다들 즐거우셨나요? 다들 즐거우셨을 거라고 생각을 해요. 지금 반응이 너무 좋아가지고 이제 이것으로 뉴트리 OX 퀴즈는 마치도록 하고 오른쪽에 줄을 타고 내려가시면 바로 뉴트리 경마공원 이벤트가 있겠습니다. 내려가셔서 엔도비님의 지시를 따라주시면 되시겠습니다. 안녕하십니까. 뉴트리 경마에 진걸 환영합니다. 자, 그전 사전으로 말씀을 드리면 일단은 말은 또 4마리가 준비되어 있고요. 말은 4마리. 마리도 준비되어 있어요. 사람 경마인데 어떻게 또 사람 취급을 합니까? 총 금액은 얼마였죠? 아무 1.5요, 1.5. 기억이 안 나네. 총 금액은 1.5만 골. 전체로 한 분당 맞췄을 경우에 그걸 전부 다 엠빵에서 들어인 거기 때문에 한 명이 좀 안 불린다 같은 경우에 그쪽으로 몰아서 상금을 올인하는 것도 방법이겠죠. 자, 1번 말부터 소개하겠습니다. 1번 마, 자, 무버버. 1번 마 두버버입니다. 가장 젊은 말인데 솔직히 룩만 보면 제일 육중하게 생겨서 제일 느릴 것 같죠. 핑크게이 두버버. 옆쪽에 서서 앞에 서주세요. 두버버씨. 1번 말. 자, 2번 마 딱도발입니다. 도발. 자, 계속해. 이러면 되지. 엔진 소리 개 크다는 딱도발. 결과적으로 이제 워로드이기 때문에 결과적으로 잘 크게 빠를 것 같진 않지만 그래도 엔진 소리가 크다고 하네요. 또 워로드끼리 또 뭉쳐주신 것 같은데. 자, 딱도발 2번 말입니다. 2번 말 딱도발. 3번 말 빵동우입니다. 빵동우. 근데 말이 안 들어가 있지? 개같이 맞지. 속도를 보여주는 빵동우 저 날렵한 건슬로 1등을 노려볼 것 같네요. 빵동우 줄에 벌써부터 사람이 많이 더 있어요. 건슬의 힘인가? 자, 그리고 4번 마 하프번입니다. 하프번 역시 하프를 든 만큼 신인이죠. 제일 얇고 빠를 수 있을 것 같아요. 일단 신속이랑 모든 게 지금 악셀을 빼고 하기 때문에 고정 수치입니다. 자, 여러분 지금 당장 원하는 말 뒤에 서가지고 지를 기억해주세요. 자기 말을 응원해주시면 됩니다. 자, 다들 변신이랑 저 탈 것 벗어주시고 뒤에 서주시고 다 끝나면 이제 각자 말이 자기한테 건 사람들을 이제 체크해서 출발하겠습니다. 뭐가 있죠? 자, 이제 선택 끝났나요? 잠시만요. 스킬 사용 안 하죠. 스페이스바 이런 거 일자 사용하지 않고요. 그리고 관전을 하실 때 가운데 와서 관전을 하실 동안 옆에 아이템 같은 게 먹어지더라도 여러분들 건드시면 안 돼요. 네, 저는 지금 제 팀 1번 마, 2번 마, 3번 마, 4번 마. 다 정하셨나요? 이거 해체하겠습니다. 이제번이요.
네네. 저기 서울 중경 살짝만 뒤로 살짝 와주셔서 지금 좀 너무 겹쳐있어 사람 잘 안 보이거든요. 사진을 잠깐만 옥형 앞에 가봐. 스크린샷. 자, 캐릭터 안 겹치게. 네, 스샷 찍었고요. 말들 앞으로. 나만 믿으라고. 뭐 나만 믿으라고. 아 1등 내 거라고. 그리고 여기 이진 소리 내가 제일 크다고. 아무튼 그렇다고. 여기 여러분들 여기서 일직선으로 달려가면서 보기 힘들 수 있으니까요. 컨트롤 4번 누르면 넓게 바로 볼 수 있어요. 락스더 뺨? 네 뺐어요. 다 뺐어요. 이거 시스패 뺐어요? 아 저는 특화 패심. 신속 뺐어? 46임. 네. 메일로 들어가시거나 그러면 그분께는 그 말이 1등에도 골드 드릴 수가 없어요. 자, 레이싱걸 희재번님 네. 준비되셨나요? 네. 뭐야 레이싱걸이었어? 당연하죠. 하나 버튼을 눌러서 시작해주세요. 하나, 둘, 셋. 달려. 감정 걸리고 난리 났어요 지금. 이거 먹어 무조건 엔진 소리 큰 만큼 딱도발 딸려가나요? 이제 경기 한번 먹어주고 두 번 치고 가요. 그렇게 했어요. 아이템 안 먹었어. 아이템 안 먹었어요. 달려. 두 번 치고 가. 스페 한번 못 쓰고. 우승은 딱도발이에요. 씨 엔진 소리가 제일 크게 아직 저 사람 핵써요. 딱도발. 저 사람 핵써. 하지 너 악스 꼈지? 뭔 소리야? 야 축하드립니다. 그리고 딱도박이 그런 거 없고요. 딱도박 1등으로 되신 분들은 엠빵에서 골드 대부 해드리도록 하겠습니다. 자 나 믿은 축하드립니다. 사람들 축하드립니다. 축하드립니다. 잘 먹었어 나야. 예, OX 승리자 마지막 정리하고 끝내겠습니다. 1라운드 로아 주제 승리자 마인님, 문성님, 라이트온. 2라운드 승리자 단고미 직커밍. 3라운드 승리자 이니시아. 4라운드 승리자 이니시아, 단고미 직커밍, 악마. 그래서 단곰님이랑 이니시아님이 2번씩 먼저 드셨습니다. 축하드려요. 축하드립니다. 아까 아 축하드려요. 에이. 축하드립니다. 아니 고생하셨어요. 에이. 다들 재밌으셨나요? 마이크 켜도 될 것 같아요. 마이크 다 켜시죠. 이제 마이크 켜주시고. 다 마이크 하하. 켜시고. 네 아, 마이크 재밌다. 켜주십니다. 재미있으셨나요? 정말 와. 걸었는데. 주워. 당신 이리 와봐. 물 끓였어. 아니 슈가이 아팠어. 이게 뭐로드다. 세상 구했습니다. 슈샤이어 노예 출신이라 그런지 아 잘하시네요. 바닥이 엄청 빠르죠. 나락이야 나락. 이게 슈샤의 힘이다. 이게 나락이야 이게. 아 근데 경매 진짜 오늘은 알찬 컨텐츠로 되는 걸로. 경마가 꿀잼이네. 두두두. 오늘 하나 확정적이 있죠. 핑크 게이트. 핑버거. 근데 왜 케이스를 분홍색 했어요? 존재 자체를 의심하기 시작했죠 벌써. 아니 뭐 쓸쓸해 있는데 왜? 아니 분홍색 아니에요.